వైఎస్ఆర్ కాంగ్రెస్ పార్టీ ఈ బిల్లుని వ్యతిరేకించింది. దీనివల్ల ముస్లిం సామాజిక వర్గాల్లో మైనార్టీలో వైఎస్ఆర్ కాంగ్రెస్ పార్టీ పట్ల కాస్త సానుకూలత వచ్చింది. ఏపీలో తెలుగుదేశం పార్టీ మీద జనసేన మీద పూర్తిగా వ్యతిరేకత వచ్చింది. దీని నుంచి తప్పించుకోవడానికి, ఈ వ్యవహారం మొత్తం డైల్యూట్ చేయడానికి, వైఎస్ఆర్ కాంగ్రెస్ పార్టీకి వస్తున్న ఇమేజ్ను న్యూట్రలైజ్ చేయడానికి తెలుగుదేశం పార్టీ ఒక పచ్చి అబద్ధాన్ని ప్రచారం చేయడానికి కూడా మొదలుపెట్టేసింది. పార్లమెంటు సాక్షిగా ముస్లింల్ని ఈ జగన్మోహన్ రెడ్డి ద్రోహం చేశాడు. ముస్లిం సమాజానికి సంబంధించి వక్ఫ్ యాక్ట్ ఏదైతే ఉందో ఈ చట్ట సవరణ బిల్లుపై వైసీపీ పార్లమెంటు సాక్షిగా ఆడినటువంటి డబుల్ గేమ్ ఇవాళ బట్టబయలైంది. తెలుగుదేశం పార్టీ ద్రోహం చేసింది అని డైరెక్ట్గా తెలుగుదేశం పార్టీ నాయకులు అంగీకరిస్తున్నారు. ఎందుకంటే ఆ బిల్లుకు మద్దతుగా నిలిస్తే ద్రోహం చేసినట్టు అని నక్కా ఆనందబాబు చెబుతున్నారు. వైఎస్ఆర్ కాంగ్రెస్ పార్టీ మద్దతుగా నిలవలేదు, వ్యతిరేకించింది. firmly oppose the Work Amendment Bill 2025, sir. కానీ మరి మద్దతు ఇచ్చిన తెలుగుదేశం పార్టీ కదా ముస్లిం సమాజానికి ద్రోహం చేసింది అన్నది తెలుగుదేశం పార్టీ వల్ల మాటల ప్రకారం అయితే. ఇంత చిన్న లాజిక్ ఎలా మిస్ అయ్యారు మీరు?